กราบสวัสดีจ้าพ่อพี่น้อง มื้อนี้ก็พ้อกันคือเก่าค่ะพี่น้อง กับช่องลินสาวอุบลจ้าพี่น้อง เจลินบ่ได้ลงคลิปมาหลายมื้อแล้วพี่น้อง เป็น 2-3 อาทิตย์แล้วมาพี่น้อง ย้ายหน้างานจ้ะพี่น้อง ย้ายหน้างานมาอยู่ที่จังหวัดเพชรบุรีเด้อพี่น้องเด้อ เลยเขาย้อยมาจ้ะพี่น้อง เจลินก็สิขออันเฮ็ดคลิปมื้อนี้เด้อลง แล้วก็สิค่อยๆทยอยเฮ็ดไป เพราะว่าอยู่นี่ธรรมชาติมันสวยงามจ้ะพี่น้อง มีทุ่งนาเขียวขจี แล้วก็มีภูเขานะพี่น้องเด้อ เจลินก็สิไปหาถ่ายเอาบรรยากาศมาให้พ่อแม่พี่น้องได้เบิ่งเด้อพี่น้องเด้อ เจลินก็คิดฮอดหมู่อยู่ค่ะพี่น้อง ยังบ่ทันได้ขึ้นไลฟ์สดเด้อพี่น้องเด้อ เดี๋ยวเจลินก็สิไปหาอุปกรณ์เสริมก่อน จั่งสิได้ไลฟ์สดเด้อพี่น้องเด้อ หาเวลาจักหน่อยหนึ่งก่อนพี่น้อง เจลินก็ขอบพระคุณ FC เก่าทั้งหลายคนพี่น้องเด้อ ที่ยังให้กำลังใจ ถึงสิบ่หลาย เจลินก็สิพยายาม สิให้มันผ่านเด้อพี่น้อง ปีหน้าสิให้มันผ่าน สิพยายามไลฟ์สดแล้วจ้ะพี่น้อง บาดนี้ หมู่เฮ็ดน่ะ หมู่ก็ผ่านไปหมดซุผู้ซุคนแล้วพี่น้อง เหลือเจลินผู้เดียว เหลืออันลินสาวอุบลคนเดียวพี่น้อง บ่ได้ผ่าน โอ้ย เมื่อยหลายหยังวะ เฮ็ดแต่เวียกแต่งาน คันสิออกมาไลฟ์สดกะคางาน พี่น้อง คันได้หยังคืนแหน่กะเฮ็ดเวียกหยังจั่งซี้นะพี่น้อง เดี๋ยวเจลินก็สิออกไปหน้างานบ่อนอันรถแมคโครไปแล้วจ้ะพี่น้อง เห็นบรรยากาศบ่อนนี้งามก็เลยมาขออันถ่ายอันให้หมู่เบิ่งจ้ะพี่น้อง ข้างหลังก็จะเป็นทุ่งนาเด้อพี่น้องเด้อ ก็เป็นต้นยูคาลิปตัสพี่น้อง ไกลๆพุ้นก็จะเป็นภูเขาจ้ะพี่น้อง เดี๋ยวเจลินสิไปถ่ายจุพุ้นพี่น้องให้เบิ่ง เดี๋ยวสิไปเบิ่งบ่อนอันเฮ็ดงานบ่อนพุ้นพี่น้อง อีกบ่อนหนึ่ง ไปกันเลยจ้ะพี่น้องเนาะ มาถ่ายรูปทุ่งไร่ทุ่งนาให้พี่น้องเบิ่งเด้อพี่น้องเด้อ ทุ่งไร่ทุ่งนา เบิ่งแล้วคิดฮอดบ้านพี่น้องเนาะ ข้างหลังก็มีภูเขาทางพุ้น ทางต้นบักตาลทางพุ้น ทางบ้านหลังสีเขียวก็มีภูเขาเด้อพี่น้อง เบิ่งแล้วคิดฮอดบ้านเนาะพี่น้องเนาะ โอ้ย เห็นทุ่งนาสีเขียวคิดฮอดบ้านเฮา ต้นตาลสามต้นนี่ก็เด่นๆเลยพี่น้อง มาเบิ่งเทื่อใดก็รู้สึกผ่อนคลายเด้อพี่น้อง มาเบิ่งทุ่งไร่ทุ่งนา มาเบิ่งนาเขียวๆจั่งซี้พี่น้อง เจลินสาวอุบลก็ผ่อนคลาย ก็เครียดๆมาก็โล่งออก แฮ่งอยู่ใกล้เขาบ่อนพุ้น บ่อนอันเขาดำๆพุ้นพี่น้องเห็นบ่ เจลินขับรถไปมื้อนั้นไปนั่งอยู่ โอ้ย มีแฮง มีแฮงจ้ะพี่น้อง เขามันก็กำลังมานจ้ะพี่น้อง เขากำลังตั้งท้องเด้อพี่น้อง กำลังตั้งท้องกันแล้วพี่น้อง ไปเบิ่งบ่อนเฮ็ดงานของลินสาวอุบลพี่น้องเด้อ ตอนนี้ย่างมาแล้วพี่น้อง ย่างกลับมาแต่ทุ่งนาจ้ะพี่น้อง นี่พี่น้อง หน้างาน รถบ่หลายจ้ะพี่น้อง ดีอยู่ รถบ่หลาย อยู่ที่เพชรบุรี อยู่แถวๆ อบต. หนองโปร่งเด้อพี่น้องเด้อ ต.หนองโปร่ง นี่หน้างานดีอยู่ รถบ่หลายจ้ะพี่น้อง นี่ก็ อบต. อบต.ก็ให้ความร่วมมือดีดีจ้ะพี่น้อง นี่จ้ะ มื้อนี้ก็สิมาลอกไร่ตัวนี้ให้มันแล้วจ้ะพี่น้อง ลอกไร่ทางให้มันแล้ว มื้อก็สิได้ตั้งแบบ บ่ายๆมาก็สิได้ใส่ทรายพี่น้อง เช้านี้ก็ให้คนงานตั้งแบบจ้ะพี่น้อง ตั้งแบบ ลอกเสร็จก็เดี๋ยวสิเอาทรายมาใส่ปรับกันพี่น้อง มื้ออื่นก็สิได้เทพี่น้อง เทยาวๆไป เร่งแล้วพี่น้อง สิได้เมืออีกละ สิไปเข้าไปอยู่กรุงเทพฯอีกแล้ว โอ้ย อยากอยู่นี่ก็อยากอยู่โดนๆพี่น้องจ๋า แต่ว่าเพิ่นเร่งงานเนาะ เพิ่นว่าอยากให้ไปอยู่พุ้น เจลินแฮ่งอยากเก็บเงิน อยากมาอยู่บ้านละ อยากมาอยู่บ้านอีกแล้วพี่น้อง บ่ไหว อยากมีหยังเฮ็ดของเจ้าของอยู่บ้านนะพี่น้อง มันอยู่นี่ก็ได้เงินอยู่ดอก เงินเดือนอันก็ให้ทุกเดือนอยู่ดอกจ้า แต่ก็บ่ได้หลาย เป็นหมื่น บ่ถึงดอก สู้มันไปนะพี่น้องเนาะ เก็บเงินเก็บทอง แล้วก็มาเฮ็ดหยังของเฮาอยู่บ้านเฮา เลี้ยงเป็ด เลี้ยงไก่ เลี้ยงฟาร์มเห็ด ฟาร์มผัก ก็ว่าเฮ็ดฟาร์มผัก สวนผักกันไปนะพี่น้องเนาะ นี่ละ งานเจลินก็ส่ำนี่ล่ะพี่น้อง ตากแดดแมบๆซุมื้อ เบิ่งคนงานเขมรนี่ล่ะ เขมรก็ไคดอก มันเว้าง่ายอยู่ เว้ายากก็บ่ต้องเว้ากับมัน หันหลังให้มันก็แล้ว แค่นี้นะพี่น้อง โอ้ย ฮ้อนหลาย เดี๋ยวสิไปนั่งอยู่ฮ่มพุ้นกับงัวเด้อพี่น้องบัดนี้เด้อ ตอนนี้เจลินก็มาเลี้ยงงัวพี่น้องเด้อ เลี้ยงนกพร้อมพี่น้องพุ้น ทั้งเลี้ยงงัวทั้งเลี้ยงนกจ้ะพี่น้อง งัวก็หลายตัวอยู่พี่น้อง มีแต่ตัวงามๆ สีออกแดงๆพี่น้อง งัวก็ได้ นี่ยังน้อยเด้อพี่น้อง มีหลายกว่านี้อีกเด้งัวน่ะ เพิ่นเอาไปอันเขาไปทางสวนอันพุ้น สวนหยังพุ้น สวนยูคาลิปตัส นกก็หลายหลาย นกขาวๆ พี่น้องนี่ เห็นบ่ บินแซวๆ พี่น้อง มื้อนี้ก็แดดฮ้อนๆ จ้ะพี่น้อง แดดแฮงๆ คือจั่งอันสิลมมาหน้าหนาวพี่น้อง ลมว่อยๆ เนาะพี่น้องเนาะ ลมว่อยๆ คือจั่งสิหน้าหนาวเข้ามานี่ล่ะ อันช่วงนี้ก็สิปลาลงลีลงตอนเนาะพี่น้องเนาะ โอ้ย ไปฮอดบ้านเด้เนาะ ยามนี้เนาะพี่น้อง ข้าวออกฮวง หอมดอกข้าวห้วยๆ เนาะพี่น้องเนาะ อยู่บ้านเฮาก็ได้ อยู่จังหวัดอุบลของเจลิน ของสาวลินเนาะพี่น้องเนาะ ก็สิหอมดอกข้าวห้วยๆ หาเอาปลาข่อนพี่น้องเนาะ ยามนี้เนาะ หาปลาข่อน โอ้ย ไปฮอดบ้านเด้เนาะพี่น้องเนาะ โอ้ย เอาละครับพี่น้อง สำหรับคลิปนี้ ลินสาวไว้เท่านี้ก่อนนะคะ พ้อกันใหม่คลิปหน้าพี่น้องเด้อ มาให้กำลังใจเจลินเด้อพี่น้องเด้อ ให้กำลังใจลินสาวอุบลเด้อพี่น้อง โอ้ย ติดคำว่าเจลินหลาย ลินสาวอุบลก็ โอ้ย สู้ไปพี่น้อง ให้มันผ่านปีหน้าพุ้นนะ สิมันผ่านปีนี้ มันบ่ได้ผ่านดอกพี่น้อง พ้อกันใหม่คลิปหน้าจ้า สวัสดีจ้า